จ๋ารย์ต้านพระครูอภิวัฒนวิกรมได้เมตตามอบเวลาช่วงนี้นะ ตั้งแต่ตี 3 เถิงตี 5 หื้อกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายการนะ หรือว่าจัดรายการปบปะกับศรัทธาอี่ป้ออี่แม่ตังหลายนั่นเองนะ ทุกวันจันทร์ปบปะกั๋นในเวลานี้ ถ้าบ่มีหยังผิดพลาดตางเทคนิคนะ เรื่องดินฟ้าอากาศตลอดเถิงเรื่องสุขภาพของผู้จัด หรือว่าบางเตื้อบางทีอาจจะเป๋นรายการสดนะ กิจกรรมตี้ครูบาอาจ๋ารย์จ๋ำเป๋นต้องใจ๊เวลาในก๋านประชาสัมพันธ์ ในก๋านถ่ายทอดเสียงของงานต่างๆ ก็อาจจะงดก๋านจัดรายการลักษณะนี้นะ เกาะสัญญาณจากรายการสดนะ ในพื้นที่ต่างๆ แต่วันนี้ปกติเนาะ ศรัทธาได้มาปบปะกั๋นวันจันทร์ตี 3 เถิงตี 5 วันอังคาร 2 ทุ่มเถิง 4 ทุ่ม จะได้ปบปะกับศรัทธาปี้น้องญาติโยมตังคลื่นสีขาวเพื่อชาวประชา ตี้ฟังรายการอยู่หลายสถานี สวัสดีปี๋ใหม่เนาะ วันนี้สวัสดีวันสงกรานต์ ตรุษจีน ตรุษไทย ตรุษเมือง เทศกาลปี๋ใหม่เมืองมาเถิงมาเติงหมู่เฮาเจ้าข้าปี้น้องตังหลายแล้ว เป๋นความคุ้นเคย เป๋นความคุ้นชินกั๋น สำหรับคนล้านนาคนเหนือของเฮา โดยเฉพาะแปดจังหวัดภาคเหนือนะ ลำปาง ลำปูน เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน แม่ฮ่องสอน ตากนะ ตี้เฮาอยู่ใก้ๆ กั๋นนี้นะ รวมไปเถิงปู๊นน่ะเนาะ ตางสายใต้ลงไปเนี่ย ภาคเหนือตอนบน ตอนเหนือตอนล่างนะ ตี้ยึดถือประเพณีสงกรานต์อย่างเหนียวแน่น อย่างแน่นแฟ้น มีทำก๋านทำกิจกรรมต่างๆ เนื่องในพิธีสงกรานต์ เนื่องในเทศกาลสงกรานต์ปี๋ใหม่ หลายอย่างหลายประก๋าน ศรัทธา วันนี้เป๋นวันเริ่มต้นนะ ก็ว่ากั๋นไป คตินิยมต่างๆ นะ ต๋ามความเจื้อ ต๋ามจารีตประเพณีตี้คนไทยยึดถือนะ คนเมืองยึดถือ ก๋านก๋ำหนดปฏิทินในก๋านเป๋นวันปี๋ใหม่ เป๋นวันสงกรานต์นั้น หลายสำนักก็อาจจะมีก๋านคำนวณนะ ตางโหราศาสตร์ ตางอะหยังต่างๆ เกี่ยวกับฤกษ์งามยามดีวันเวลาต่างๆ นะ อย่างปฏิทินเมืองเหนือ สังขารจะล่องวันนั้นวันนี้เนี่ย ศรัทธา ซึ่งก็บ่ตรงกับตี้ตางก๋านก๋ำหนด ก็เข้าใจ๋กั๋นได้ตึงสองฝักสองฝ่ายเนาะ ฝ่ายตี้ฮักษาจารีต ก็บอกว่าถ้าบ่นับถือ บ่จารีตอย่างนี้ ปฏิทินก็ผ่อมันหยัง ปฏิทินฉบับล้านนานี่ก็บ่ต้องมีมันก้านะ ซึ่งถ้าเฮาบ่ยึดถือต๋ามฮีตต๋ามฮอยนี้นี่ อันนี้มันบ่ตรงนี่นะ ฝ่ายตี้ฮักษาจารีตก็ว่ากั๋นไป แต่ฝ่ายตี้กึ๊ดว่าควรจะเป๋นสากลนะ วันหยุดต่างๆ วันหยุดสงกรานต์ เปิ้นประกาศเป๋นวันหยุดสงกรานต์ 13 เถิง 16 เนี่ย ศรัทธา 13 14 15 นะ อาจจะ 13 วัน 13 14 15 ทางก๋านประกาศเป๋นวันหยุด เป๋นเทศกาลสำคัญนะ ศรัทธาญาติโยม แต่ตางก็อาจจะบ่ตรงกับปฏิทินจันทรคติอย่างเปิ้นเนาะ แต่อย่างใดก็ต๋าม ในฐานะเฮาเป๋นชาวพุทธนะ ใจ๊ปัญญาในก๋านพิจารณาสิ่งต่างๆ ต๋ามเหตุต๋ามปัจจัยอันเหมาะสม อันควร หรือว่าก๋านตี้เฮามีวิสัยทัศน์ในก๋านตี้จะมองโลกหื้อกว้างหื้อไก๋ หื้อหันความจ๋ำเป๋น ก็ยวนๆ กั๋นไป ศรัทธา มันห่างกั๋นบ่กี่วันอะเนาะ ขาดกั๋นไปวันเดียว 2 วันเนี่ย เอาไปละนะ สงกรานต์ใผจะถือวันไหนก็ว่ากั๋นไป แต่คนส่วนใหญ่อาตมามี แม้กระทั่งคณะสงฆ์ก็ได้ประกาศว่า เอาวันเนี้ย วันทางก๋านเปิ้นว่าใดก็ว่าอั้นน่ะ ต๋ามกั๋นไปเต๊อะ มันบ่ได้มีเสียหายหยัง กิจกรรมก็ทำกั๋นเหมือนเดิมกู้อย่างนั้นแหละเนี่ย ศรัทธาก็ว่ากั๋นไปต๋ามนั้นเนาะ ครูบาอาจ๋ารย์อธิบายมาหลายวันแล้ว อาตมาบ่ซ้ำอะเนาะ บ่ซ้ำ บ่อธิบายซ้ำในเรื่องนี้แล้ว เปิดไปฟังตางใด ฟังครูบาอาจ๋ารย์รูปใดก็กล่าวเถิง อู้เถิงเรื่องของปี๋ใหม่สงกรานต์ หลายๆ ในนะ ตี้มาตี้ไปของปี๋ใหม่สงกรานต์ก็ดี ความสำคัญของปี๋ใหม่สงกรานต์ก็ดีนะ ครูบาอาจ๋ารย์ได้อธิบายหื้อฟัง ฟังต้านอาจ๋ารย์สาธิตเปิ้นก็อู้เถิง ต้านอาจ๋ารย์ ต้านพระครูสิริก็อู้เถิง ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็อู้เถิง บางรูปบางองค์เตสน์เป๋นกำเมืองอธิบายแหมนี่ โอ้ เข้าใจ๋กั๋นแจ่มแจ้งแล้วเนาะ เอา ศรัทธาปะกั๋นเจ๊าก่อนตี้จะนำสารธรรมสนทนาอู้จ๋า เฮาปากั๋นไหว้พระสวดมนต์ก่อนเนาะ เอาต๋ามปกติตี้เกยทำเนาะ นอนอยู่ก็บ่ต้องไหว้ อันลุกมาว่าก็ได้เนาะ ในใจ๋ สวดมนต์ในใจ๋ พึมพำว่าไป นะ เฮาอยู่กับบ้าน บ่ถือว่าเป๋นก๋านบ่เคารพธรรมเนาะ ศรัทธา เนาะ ฟังกั๋นไป กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยม กราบพระสวดมนต์ทำวัตรเช้าเรียบร้อย ต่อจากนี้ก็จะได้นำสาระธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย เป๋นข้อคิดสะกิดเตื๋อนใจ๋เนาะ ด้วยวันนี้เป๋นวันเริ่มต้นของประเพณีอันสำคัญ เทศกาลอันสำคัญของปี้น้องล้านนาจาวเหนือของเฮา วันเริ่มต้นของปี๋ใหม่สงกรานต์ เรียกว่าวันจังขานล่องนะ ปู่จังขานล่อง สงกรานต์นะ สังกะระนะ มารวมกั๋นเป๋นสงกรานต์ เป๋นภาษาบาลี เป๋นภาษาสันสกฤตศรัทธา เวลากอไก่กับรอเรือมาตวยกั๋นนะ กอรอเนี่ย กรานต์นี่นะ คนเหนือจะเอาขอไข่ไปใส่แตน จากสงกรานต์เป๋นสังขารเนี่ย สังขารล่อง ปู่สังขารล่อง โอ้ ยามน้อยนะ เออ ตื่นเจ๊ามาอี่ป้ออี่แม่เขไปผ่อปู่สังขารนะ ตื่นเจ๊ามาผ่อเต๊อะ มันตึงถอบบะลุมปุมปำอะนะ ภายบ้านใดสกปรกนี่นะ ปู่สังขารจะมาเดือดร้อน แต่ว่าบ้านใดถ้าสะอาดนี่ ปู่สังขารมันจะบ่แวะมา นี่ มันจะก๋ายไปเหีย แต่ถ้าเฮาสกปรกนี่ มันจะมายับเอาเฮาไปตวยวะ ละอ่อนคนน้อยคนหนุ่มลูกหลานก็จ้วยกั๋นปัดกวาดเผี้ยวผัดบ้านจ้องห้องหอสะอาดเอี่ยมอรไทย บ่หื้อปู่สังขารเข้านะ ปายปอจุดสะปกใส่ไล่ซับปู่สังขาร สังขาร สังขารธรรมเนอะ ศรัทธาญาติโยม สังคตธรรม สังขารธรรม สงกรานต์สังขารก็คือสิ่งตี้มันล่วงไป ล่วงไปนั่นแหละเนอะ มันล่วงไป เปิ้นนับวันเวลาเนาะ จันทรคตินะ เริ่มต้นวันนี้นะ เริ่มต้นวันพรุ่งนี้ก็แล้วแต่คติของใผของมัน แต่ความหมาย นัยยะความหมายก็คือ ก๋านสิ้นไป ก๋านเสื่อมไปนะ ก๋านเคลื่อนไปของปี๋เนี่ย ศรัทธา นักขัตฤกษ์ ก๋านเคลื่อนไปของปี๋ เคลื่อนไปของปี๋ วันนี้ก็ถือว่าเอาละนะ จะเป๋นวันเคลื่อนมาเข้ามาสู่ปี๋ใหม่ สงกรานต์ของปี๋ 2569 ศรัทธา เริ่มเคลื่อนเข้าไป 69 ก็เหมือนกับวันตี้ 1 มกราตี้ผ่านมานั่นแหละ เฮาก็เจอกั๋นไปครั้งนึ่งแล้ว ก็ดี มีปี๋ใหม่สองเตื้อ ได้ระลึกเถิงความสิ้นไปเสื่อมไป สิ่งตี้เดินไปตังหน้าคือเวลา เวลาเดินไป เดินไป เวลากลืนกิ๋นสรรพสิ่งและตั๋วของมันเองนะ เวลามันอ้มหัวตั๋วเก่าตวย วันเวลามันเคลื่อนไป เคลื่อนไป มันก็กิ๋นตั๋วมันไปตวย เสี้ยงไปตวยติ๊กๆ อะ ศรัทธา เนาะ มันอย่างวัน อย่างอายุของเฮานี้ อายุนักขึ้นนะ ก็คือ สิ่งตี้มันสิ้นไปแล้วเนี่ย นักขึ้นนะ นับเป๋นปี๋นะ ใผอายุนักขึ้นมาอีก 1 ปี๋ 1 ปี๋ วันนี้ข้ามมา 1 ปี๋ ข้าม ถ้าพูดเถิงสงกรานต์นะ ปี๋ใหม่แบบเมืองเหนือเฮา ต๋อนนี้เฮาก็จะข้ามปี๋ไปตวยกั๋นแล้ว ข้ามปี๋มาตวยกั๋น ถ้าเป๋นปี๋ใหม่ภาคกลางสากล เปิ้นก็เคาน์ดาวน์ตุ้มตี้ 000 นะ 001 นั่นก็เข้ามาเป๋น 001 วินาทีเนี่ย เข้ามาเป๋นปี๋ใหม่ เปิ้นก็ตึงตั้งส่งปี๋เก่าต้อนฮับปี๋ใหม่กั๋น ส่งปู่สังขารอย่างเดียวกั๋นนี่แหละ ศรัทธา อ้าว วันนี้เป๋นก๋านเตือนจิตสะกิดใจ๋ อาตมาคงบ่ได้บรรยายกั๋นไปเถิงเรื่องความเป๋นมาของวันสงกรานต์นะ ประเพณีอย่างต่างๆ นี้ แต่ว่าอยากจะมาหื้อข้อคิดสะกิดเตือนใจ๋ ตึงเปิ้นตึงตั๋วนั่นแหละว่า เมื่อวันเวลาผ่านไป สิ่งตี้เฮาควรจะระลึกคืออะหยังพ่องนะ ซึ่งจริงๆ แล้วก็มีซ่อนอยู่ในเรื่องราวของประเพณีสงกรานต์นี้นะ ศรัทธา มีกิจกรรมตี้จะต้องทำหลายอย่างหลายประก๋าน เพื่อจะเป๋นสิ่งตี้เตือนจิตเตือนใจ๋ของเฮานะ เถิงคุณธรรม จริยธรรมต่างๆ ตี้เฮาควรจะกระทำในเทศกาลสงกรานต์นี้ ครูบาอาจ๋ารย์แต่ก่อนเก่าเดิมมา นักปราชญ์ตังหลาย นักปราชญ์ตังหลาย ได้สร้างฮีตสร้างฮอยไว้นะ วันปี๋ใหม่สงกรานต์วันนั้น วันนั้น วันนั้นควรจะทำอะหยัง ซึ่งก็อิงกับประเพณีปฏิบัติตางพระพุทธศาสนา อิงคุณธรรม สร้างเสริมหื้อเกิดก๋านปฏิบัติธรรมในช่วงของเทศกาลสงกรานต์ หลายอย่างหลายประก๋าน ศรัทธา ก็เดี๋ยวจะว่ากั๋น อาจจะเป๋นชั่วโมงตี้สอง จะนำเรื่องราวของปริศนาธรรมตี้แฝงไว้อยู่ในวันสงกรานต์นั้นมีอะหยังนะ มีอะหยังพ่องตี้เปิ้น คนเฒ่าคนแก่หรือว่านักปราชญ์บัณฑิตสมัยก่อนตี้เปิ้นทำไว้หื้อนะ ทำไมเถิงรดน้ำดำหัว ทำไมเถิงได้สวนเสเฮฮากั๋นในช่วงเทศกาลนี้เนี่ย เดี๋ยวค่อยว่ากั๋น แต่ว่าวันนี้อยากจะเตสน์ธรรมพื้นเมืองสักผูกนึ่งนะ เกี่ยวกับหื้อเป๋นข้อคิดสะกิดเตือนใจ๋หื้อเฮาต้านเจ้าตังหลายตึงเปิ้นตึงตั๋ว บ่ประมาทในวันและเวลานะ ก็เตือนจิตสะกิดใจ๋เฮาตลอดเวลา อย่าไปอยู่ในความสนุกสนานจ๋นลืมเตือนตั๋วเก่าว่า โอ้ จริงๆ แล้วสังขารล่วงไปนี้ หลายๆ สิ่งหลายๆ อย่างล่วงไป ของเฮาก็ล่วงไปนะ เกยหนุ่มแน่น เกยบ่าแปงแฮงมี ก็อาจจะลดละลงไปเยอะนะ มีอะหยังเตือนเฮาพ่อง วันนี้จะเตสน์เรื่องของเตวทูตตังห้า เป๋นธรรมปื๊นเมืองตี้เมินนานในเตื้อเตสน์เตื้อเน่อ ศรัทธา ฟังกั๋น ฟังเอาความหมาย ห้ามฟังเอาความไพเราะ เตสน์ธรรมปื๊นเมืองอาจจะบ่ไพเราะเหมือนครูบาอาจ๋ารย์ แต่เอาหื้อได้ความหมายเน่อ ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย อ้าว ตั้งจิตตั้งใจ๋ฟังธรรมปื๊นเมืองสักผูกนึ่ง เพื่อเป๋นก๋านเตือนสติหมู่เฮาตังหลายเข้าสู่สงกรานต์ปี๋ใหม่นี้นะ อ้าว นะโม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะนะมัสสิกะโร ปุทโธ อันว่าพระพุทธเจ้าต๋นประเสริฐกว่าโลกตึงสาม เตสิตัง กะ พระก็เตสนา ยังเตวทูตตึงห้า ต้านตังหลายจุ่งถ่อมถาดาฟัง เปื้อหื้อเป๋นสัจจังแน่แจ้ง หื้อเป๋นตี้ฮู้แห่งสังขารทุกวันคืน ก๋านกิ๋นก๋านอยู่ทุกผู้กู้ญิงจาย อย่าปากั๋นอยู่บ่ดายปางเปล่า หื้อปากั๋นกึ๊ดเล่ายังต๋น อันว่าปี๋เดือนวันหากขับวนมาหาแก่ อันใจ๋นั้นแต๊หากว่าหนุ่มตี้แต๊ต๋าบ่จุ่มมืดมัว แม้นว่าผมยังหัวก็หงอก เขี้ยวก็หลุดหล่อนออกไปหลาย เนื้อหนังก๋ายก็หดหู่ จักเป๋นดังอี้กู้ญิงจาย ควรดีปากั๋นขงขวายกระทำ ยังบุญและตานฮักษาศีลเมตต๋าภาวนา หาความดีใส่ตั๋วไปใจ๋ใจ๋ อย่านับได้อยู่นอนดาย ก๋านตางต๋ายใผบ่ฮู้ อย่าได้อู้ฟู่สักเสริญ ปี๋เดือนเกินขับ หื้อแก่เปียธิแผ่พับไปพับตั๋ว อย่านับไขหัวจักไว หื้อกึ๊ดหนีตี้ร้ายสู่ตางดี อย่าถือแก้วอันมีคุณค่า แก้วต่ำจ๊าบ่ดีเอา หื้อปากั๋นถือดวงเผาเพชรแก้วอันมีค่าแล้วดีงาม จุ่งลองจามกึ๊ดรอดเอาใจ๋จอด หาดูยังหมู่สัตว์น้อยใหญ่อันเดือดไหม้ ทุกขาเพราะจาติเกิด เพราะจาติเกิดหื้อเป๋นมา จะลาเบียดเบียนหื้อเฒ่าเปียธิเข้าสู่เต๋มต๋น มะละนามาจ๋นหื้อต๋ายพรากจุผู้ ก็หากเหมือนกั๋น เสียงคนนั้นสะเซ้า ตึงเสียงสัตว์ออกล่าหากิ๋น ตึงสัตว์บินบนและเตียวย่าง ใผบ่อาจอยู่ข้าง เนา นานกั๋นมัจจุมารมารอด ก็จักต๋ายละตอดต๋นตั๋ว ละเครื่องครัวขว้างไว้ ฝูงหมู่ญาติไห้วิงวอน สงสารจรลำบาก หื้อเกิดบังเกิดตุ๊กข์ยากนักหนา ดังพระสัตถาเป๋นเจ้าหากกฎเงื่อนเก๊า เตสนาเป๋นวาระกถาว่าดังนี้ อะหัมปิ โข มหิ จาติธัมโม จาติอะนาตีโต อะหัมปิ โข มหิ จาราติธัมโม จาราอะนาตีโต อะหัมปิ โข มหิ ปะยาธิธัมโม ปะยาธิอะนาตีโต อะหัมปิ โข มหิ มะระณะธัมโม มะระณะอะนาตีโต อะหัมปิ โข มหิ ทุกขะธัมโม ทุกขะอะนาตีโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายะ มะนะสายะ มะระณัสสะติติ ดังนี้ อะหัมปิ แม่นว่าตั๋วแห่งเฮาและตั๋วแห่งต้านเจ้าตังหลาย จาติธัมโม มีสภาวะอันเกิดมาก็เป๋นตุ๊กขะ เมื่อยามน้อยเป๋นตุ๊กขะ ค่อยเมื่อเป๋นเด็กแดง ฝูงมดแมงมาต๋อมไต่ ก็บ่สังไล่และบ่จ้างไล่และขับหนี มาเป๋นตุ๊กขีบ่จ้างปาก เป๋นตุ๊กข์ยากเมื่อยามก๋าน ตุ๊กข์เนานานหัดย่าง ตุ๊กข์เสพสร้างหากิ๋น เป๋นตุ๊กข์เมาวินพับแผ่ ย่อมเป๋นยามเมื่อป้อแม่พลัดพรากมา เป๋นตุ๊กข์ยากลำบากโดยกำด่า ตุ๊กข์โดยกำว่าบุบตี๋ อันเปิ้นมาข่ำขาราวีอยู่ใจ๋ใจ๋ อนาติโต ก็บ่มี ตี้จักเป๋นไปได้ก็เพราะจาติธัมโมนั้นไส้หื้อเกิดเป๋นมา จึงได้มาตุ๊กขาลำบากนั้นแล อะหัมปิ โข อันว่าตั๋วแห่งเฮาเป๋นดังนี้แต๊จริงแล อะหัมปิ โข แม่นว่าตั๋วแห่งเฮาและต้าน จะราติธัมโม มีสภาวะอันเกิดมาแล้วก็หื้อเฒ่าค่ำจรา มีหน้าต๋าอันเหี่ยวซ้ำ หนังก็ยาน ต๋าก็ฟาง มืดมัวมืด ลมขึ้นจืดสันหลัง ลมขึ้นจืดสันหลัง จิ๊นมังสังก็หดหู่ ยามเมื่อฝากปากอู้ก็บ่ปุนดีฟัง มือก็มาถือไม้เต๊าเยียะ มาย่างก้มเกาหลังโก่งสังมาเป๋นตุ๊กข์ โข เมื่อเฒ่า จักลุกนั่งก็เต่าสุยสาย ตุ๊กขังมาบ่หลาย เหือดแห้งมาเป๋นตุ๊กข์ตัง แต่งตั้งธรรมอนาตีโต ก็มีว่าอันจักข้ามล่วงป๊นไปได้ จะราติธัมโม ก็มีสภาวะอันเกิดมาแล้วก็เฒ่าจรานั้นก็มีจริงแล อะหัมปิ โข แม่นตั๋วเฮา และตั๋วต้านเจ้าตังหลาย ปยาติธัมโม ก็มีสภาวะอันเกิดมาแล้วก็เป๋นพยาธิ จานาวุติ มี 59 ประก๋าน ก็คือ ว่ามีลมขึ้นสานและฝีมาหาก อาอากมาเป๋นขี้ขากและขี้หลากหลายรูป เป๋นลมบ้าหมูและหม่องคอ เป๋นต๋าตอนและหัวเมา มาเป๋นลมขึ้นเส้าและลงเส้า และลมสะอื้น เป๋นลมปิ๊กปื้นไข้สั่นตั๋วตังตั๋ว อาปาโธ ก็มีหลากหลาย บางฟองก็มาเป๋นเปียติไล่ละลาวี อนาติโต ตุ๊กต๋นตั๋วต๋นเฮา คนเฮานี่นา บ่มีใผล่วงป๊นไปได้ ปยาติธัมโม นั้นไส้ มีสภาวะอันเกิดมาแล้วก็เป๋นเปียธินั้นแต๊จริงแล อะหัมปิ แม่นตั๋วแห่งเฮาและต้านตังหลาย มรณะธัมโม มีสภาวะอันเกิดมาแล้วและต๋ายไปก็มีมวลมาก ต๋ามกรรมแห่งสัตว์ตังหลายหากได้กระทำมา บางฟองก็ต๋ายโดยโรคาเปียธิ ฟองก็ต๋ายโดยต้านฆ่าฟาดฟันแตง ฟองก็ไปแอ่วแสวงหากิ๋นในป่า เสือร้ายล่าขบต๋น ฟองก็มาเกิดกังวลอนทราย บ่เหือดหายบ่เหือดลาง ฟองก็ต๋ายกิ้งเกือกตกวัง ฟองก็ต๋ายเพราะต้านเอาขังใส่คอก เอาบ่ออกบ่ได้ ลวดเลยต๋าย ฟองก็ต๋ายหิมต้าหิมตางในป่า ต๋ายตี้ยอมหญ้าและจอมปลวกดอยดิน แล้งกากแห้งกากิ๋นยะหยาบ ต๋ามกรรมวิบากแห่งใผมันอันต๋นได้กระตำมาในจาติก่อน ย่อมได้ติดต่อม โดยต๋ามต๋น อนาติโต บ่มีอันจักล่วงไปได้แล มรณะธัมโม มีสภาวะอันเกิดมาแล้วก็ต๋ายไปนั้นจริงแล อะหัมปิ มันแม่นตั๋วแห่งเฮา และตั๋วแห่งต้านเจ้าตังหลาย ทุกขะธัม ทุกโขธัมโม ก็จักมีสภาวะอันเป๋นทุกข์ยิ่งทุกข์คอนขิงสะหลายสัน หลาย ค่อนขิงหลายสัน เมื่ออยู่เป๋นคน ก็ทุกข์หลายอย่างหลายตาง มีต่างๆ นานา กั๋นว่าต๋ายไก๋กา ม้วยมาง ลางเตื้อก็ได้เกิดเป๋นสัตว์ ลางเตื้อกรรมมาจัดหื้อตกต่ำไต้ไฟนรกไหม้เถิงนาน ลางเตื้อก็ได้เป๋นคนทุกข์คราน และได้เกิดในก๋ำเนิดเป๋นเปรต เพราะเหตุว่ามีจิตใจ๋ มีจิตร้ายยามเมื่อจักต๋ายดับขันธ์ ทุกข์มาตันเมื่อเสี้ยงเขต จึงก๋ายเป๋นเปรตเกิดในเปรตและผี ได้ตกอเวจีแล้วมาเกิดในก๋ำเนิดเปรตหลอก และได้เกิดเป๋นสัตว์ วิบากมากำจัดและแต่งบ่หื้อฮู้ตี้แห่งตังงาม บางพ่องบุญกรรมติดต๋ามตวยไต่ ก็ได้เกิดเป๋นสุขล้ำเลิศในตี้ประเสริฐเมืองอินทร์ เป๋นอินทร์พรหมได้เป๋นเตวบุตรเตวดาต๋นวิเศษ เพราะเหตุว่ามีอำนาจมีบุญญกรรมเขตตี้ได้กระตำมา อายุสังขารา ก็ยืนมากกว้างบ่มีตี้อ้าง ตังตุ๊กข์มีความสุขหาประมาณบ่ได้ อนาติโต บ่มีใผล่วงป๊นไปได้ ทุกคนนาตั๋วคนแม่นแต๊จริงแล ตัสมา เพราะเหตุดังอั้นแม่นว่าตั๋วเฮาและตั๋วแห่งต้านกัลยาณัง ก็ควรรีบกระทำกรรมอันดีงาม คือหื้อตานฮักษาศีลเมตต๋าภาวนาไปใจ๋ใจ๋ กาเยนะ โดยก๋าย วาจายะ โดยปาก มนัสสา โดยใจ๋ แม่นคนตี้ต๋ายไปและดับขันธ์ ฝูงอันอยู่ปายหลังก็บ่ควรหาปริเวทนาอึดอ่อน บ่ควรเป๋นตุ๊กข์ย้อนโดยตางต๋าย บ่ควรเสียดายโดยขาบเน่า บ่ควรโศกเศร้าโดยมัจจุราชธรรมวามวาย ก๋านไห้หาคนต๋ายนี้นา บ่เป๋นผละนาบุญสักหยาด ทำเป๋นเฒ่าเป๋นทุกข์ลำบากแก่ผู้ไห้ ควรดีล่ำเปิงไปมาใจ๋ใจ๋ เพราะเหตุว่าเฮาร้องไห้มันก็บ่เกิดมา กายกตาแม่นตั๋วแห่งเฮา ก็จักต๋ายไปบ่จ๊า ก็ยังจักได้อวยนาเข้าหายังมัจจุราชธรรม ควรดีถือเอาเป๋นกรรมฐานภาวนาไปใจ๋ใจ๋ หื้อปากั๋นได้ป๊นจากห้องใต้แห่งสงสาร จุ่งปากั๋นได้ปฏิบัติต๋ามกำสอนแห่งพระบวร สอนสั่งเหมือนดังน้ำตกหลั่งลงริน กำเตวทูตตึงหาตังหื้อปากั๋นจ๋ำเริญไว้จุวันวัน อย่าได้ปากั๋นอยู่ยำบ่ได้ปังเป่า หื้อได้กึ๊ดเล่ายังต๋นมีใจ๋เววน สอนใจ๋ตางบ่ดีไป ต้านก็สอนบอกหื้อแจ้งจอดในใจ๋ เมื่อจีวิตเป๋นไปและตั้งอยู่ หื้อได้สอนใจ๋คู่กับต๋นตั๋ว อย่านับได้ใคร่หัวว่าตั๋วยังหนุ่มนางงาม นาจุ่มมีวรรณะ ยามมัจจุราชมาตัน เมื่อหนุ่มบาปเข้าสุม ยามต๋ายจักบ่สบาย เพราะวิบากอันมาจักลากนำไป อย่ากึ๊ดใจ๋ว่ายังหนุ่ม เมื่อยามเฒ่าก้อยกระทำบุญ หลอนว่าความต๋ายมาลุน หื้ออามเมื่ออายุหนุ่มนั้นก็จักมรณาไป บ่มีอันใดจักเอาไปตวยได้ มีแต่บุญบาปกรรมตี้ได้กระทำไว้ย่อมติดต๋ามไป ฉายาอิวะ เหมือนดังเงาเตียมต๋น หื้อได้เสวยผลเป๋นสุขและตุ๊กข์กู้ต๋ามกรรมสงสารอันนี้หนอ ม มัจจุราชอันนี้หนอ มันตึงบ่ป๊นไปได้สักอันแล มันบ่ยอมเว้นแหว่แก่คนใด อัปปิเห วิปโยโก ทุกโข ปิเยหิ บางพ่องฮักกั๋นจังกั๋นก็จักต๋าย เปื้อหน่ายก็มีพรากจากกั๋นไป เพราะกรรมเวร เป๋นสายใยตุ๊กข์เข็ญใจ๋บ่ใจ้น้อย เป๋นตุ๊กขะคอยแห่งเวรานุเวร ปิเยหิ วิปโยโก ทุกโข ฮักกั๋นแป๋งกั๋นแล้ว บ่ได้ไปอยู่ตวยกั๋น ตังอยู่ไก๋กั๋น ต่างห้องไก๋ไก๋ เต็ดต้องแห่งตังเตียว มีดงเขียวและปูดอยมาเป๋นขอบคัน แสนตี้ฮักนั้นก็บ่ได้ไปเถิง บ่มีแต่ใจ๋กึ๊ดเติงเต้าอั้น เจ็บป่วย เจ็บป่วยนั้นก็บ่ได้ไปจู๋ฝูง ปุถุจนัง ลางพ่องก็อ้างว่าจักกระทำบุญ ลวดบ่ได้กระทำ แต่มัจจุราชมาข่มแป๊ยังต๋าย บุญมีหมายติดต่อ มีปากอ้างล่อว่าจักกระทำบุญ ลวดหายสูญปางเปล่า กำปากเล่าได้ได้ ล้วนต๋ายไปด้วยกิ๋นแหนงบาปกำแพง ติดต่อตกนรกก่อกรรมเวร เป๋นทุกข์เข็ญนรก เหือไฟมกหมัดไหม้ ปากั๋นร้องไห้เวทนา ปะหูจะนา ฝูงฟังละจ๋ำจื้อตี้เป๋น เปิ้นหื้อฮู้ตี้หนัก หนักและเบา อย่านึกว่าตั๋วเฮายังหนุ่มต๋าใส จุ่มไปตึงวัน หื้อขันธังก็แก่ อันว่าวันและเวลาก็แปรไปทุกวัน ปี๋เดือนวัน ป๊นหื้อปันหื้อเฒ่าแก่ บ่เว้นแหว่แก่คนใดสักคน ปุถุชน เฮาทุกหมู่จุผู้คู่ญิงจาย ควรปากั๋นขงขวายกระทำบุญหื้อตาน ฮักษาศีลเมตตาภาวนาไปใจ๋ใจ๋ อย่าได้อยู่นอนใจ๋ จุ่งปากั๋นจ๋ำศีลกิ๋นตานไปอย่าขาด อย่าได้ประมาทบุญกรรม กั๋นว่ากระทำบุญไปตี้ละเล็กตี้ละน้อย ก็หื้อมีจิตเจตฮอย ตังบุญเต๋มว่าได้หนุนตานน้อย ก็จุ่งมีจิตใจ๋ฮอยในบุญญาเขต ก็จักเป๋นเหตุหื้อมีกุศลหลาย อุปมาเหมือนไฟ นิดเดียวบ่ดายเผาป่า ก็ยังลุกไหม้กว่าลามหลาย อย่ากระทำบาปหมายผิดแผก ตั๋วเฮาจักได้บาป หาได้เบาบาปต๋ามตวย อุปมาเหมือนขนขี้ขวยมาปอ อย่าได้ก่อบาปแม้แต่นิดเดียว มันจักลุกเป๋นเปียวละถัง ทะถังลุกไหม้หลังลามหลาย จุ่งปากั๋นตั้งจิตหมายติดต่อ หื้อหมั่นกระทำก๋านบุญ จ้วยกั๋นหนุนติดต่อ หื้อได้ฮักษาศีล ก็หัดใจ๋หมั่นภาวนา ไปอย่าขาดตางเส้นนี้ หากดีงามนรกอเวจี บ่หันได้ไก๋ เสวยสุขได้ต๋ามใจ๋ มีความสัตย์สดี บ่ฮู้เฒ่า มีอายุยืนเตี้ยงเต้าตี้กา คือว่านิพพานาเวียงแก้ว อันเป๋นตี้แล้ว คือยอดนิพพานนั้นแหละนา นิฏฐิตัง ขียาสังวรรณนา กล่าวเตสนาตังเตวทูตตังห้า ก็บังคมสมเด็จ อ้าว ศรัทธาญาติโยม จบลงไปเตวทูตตังห้าเนาะ ก๋านข้ามไปแห่งวันแห่งเวลาตังหลายสังก๋านล่องนะ ก็เป๋นอันตักเตือนกั๋น อย่าได้ผมาลาสานะ วันเวลาล่วงไป ล่วงไปบัดเดี่ยวเดี่ยวนี้ เฮาต้านเจ้าตังหลายตำอะหยังกั๋นอยู่ ปี๋ใหม่สงกรานต์อย่าเอาแต่สนุกสนาน ควรสร้างตังบุญตังตาน เพราะเปิ้นผูกเป๋นระเบียบเป๋นประเพณีเนาะ หื้อเฮาต้านเจ้าตังหลายไว้แล้วว่าวันนี้ควรจะทำอะหยังกั๋นนะ วันนี้เป๋นวันสังขารล่องเนาะ หลายๆ คนเปิ้นก็จะตานขันข้าวขันป๋ากั๋นวันนี้แล้วนะ เออ พ่องก็ตานวันนี้ พ่องก็จะแห่เอาวันตี้ 15 14 15 ก็ว่ากั๋นไป แต่วันนี้หลายตี้หลายแห่งได้นิมันตนานิมนต์ไว้ อาจ๋ารย์ไปบ้านจิ่มเน่อ ไปบิณฑบาตตังปู๊นจิ่ม อี่แม่ใค่ตานหาคนโน้นคนนั้นคนนี้นะ อี่แม่ไปวัดบ่สะดวกนะ ก็ว่ากั๋นไปเนาะ เพราะว่าจะไปบิณฑบาตอยู่แล้ว ก็นัดหมายกั๋นไว้ โถกหัวช้าง หนองห้านะ หนองวัวเฒ่า ไปแถวศรีหมวดเก่า แล้วก็แพะดอนตันนะ นัดกั๋นเป๋นจุดเป๋นจุดเอาเนาะ ศรัทธา เป๋นฮีตเป๋นฮอยนะ คนเหนือของเฮา ล้านนาของเฮาก็ถือเอาแบบอย่างแบบเนี้ยนะ แบบอย่างตี้เปิ้นสร้างกั๋นไว้นะ วันสังขารล่องเยียะหยังนะ วันสังขารล่องนี้ วันพญาวันเนาะ วันปากปี๋ปากเดือน เยียะอะหยังเนี่ย เปิ้นก็ผูกกั๋นไว้เป๋นอย่างเป๋นอย่าง อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้อู้จ๋าไป อธิบายหื้อศรัทธาอี่ป้ออี่แม่ฟัง ฟังแล้วหลายรูปหลายองค์ โอ้ ชัดเจนเนาะ ศรัทธาญาติโยม บ่ฉายซ้ำละนะ วันนี้ก็จะอู้เรื่องอื่น เตี้ยเป๋นก๋านตอกย้ำในเรื่องของวัฒนธรรมประเพณีอันดีงามของเฮา แต่ว่าก่อนตี้จะอู้จะจ๋าเรื่องราวตังหลายเหล่านั้นนะ ก็ต๋อนนี้ดูเวลาแล้วก็เดี๋ยวจะได้เข้าสปอตโฆษณาเหียกำนะ แล้วก็จะได้มาปบปะในกั๋นในชั่วโมงหลัง ฉะนั้นในช่วงเวลานี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ฟังเพลงในรายก๋านสักเพลงสองเพลงไปก่อน เดี๋ยวก็เจอกั๋นในช่วงของชั่วโมงหลัง ปบปะกั๋นต่อเนาะ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ มีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจาก ก๋ารงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากก๋ารงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องก๋านทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความง ครับผม เฝ้าคอยคนที่ใจบุญ เออ มาโอบ เอื้อเกื้อกูล กราบไหว้สาธุ รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ร่วมสืบสาน ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ วันเริ่มปีใหม่ของไทยเรา ร่วมทำบุญตักบาตรที่ลาดน้ำ ชโลมน้ำรับทุกข์ ปล่อยนกปลา พาใจให้มันเอา น้อมรับเอากุศลธรรมนำชีวิต อีกรดน้ำดำหัวเหล่าผู้ใหญ่ บอกถึงใจกตัญญูเป็นมิตรศีล เจดีย์ทรายก่อไว้ให้ระเบียบ อุทิศกินส่งบุญถึงบรรพชน วันครอบครัวรวมตัวกันสุขหรรษา อยู่พร้อมหน้าน้ำตาพาสุขสันต์ กราบพ่อแม่ขอพรชัยให้กับตน เป็นมงคลดลสวัสดิ์ทุกทัศน์เอย ขอถวายความนอบน้อมแด่พระรัตนตรัย มีพระพุทธเจ้าเป็นต้น ถวายความเคารพพระมหาเถระ เถระ เจ้าคณะพระสังฆาธิการ ตลอดมีพระเดชพระคุณ คณะภาคเจ็ด ประธานเป็นต้น และรองมธ. ยกวิหารดั้งเดิมเสริมเด่น ขอทุกท่าน เสียงกังวานหวาน ได้ยินคนเปิดวิทยุ ฟังเสียงธรรม จากมา ฟังเสียงธรรมน้อมนำใจ ยังได้ยินสวดมนต์แล้วเปิด ฟังเสียงธรรม นำมาจาก จากไป ขอบคุณท่านนายพลที่ให้คำขวัญมา เมื่อกี้ว่าตังเจียงใหม่ไปแล้ว ในกรุงเทพฯ เป็นศรีประจักษ์ ขอบคุณท่านนายพลที่ให้คำขวัญมา เมื่อกี้ว่าตังนั้น เป็นศรีประเพณี ล้วนงามตาดู การเรียกการประกวด กาชาดล้วนงามตาล้ำค่านัก ไฟป่า ศรัทธาญาติโยม หื้อฟังเพลงเหียหลายนาทีอยู่ ศรัทธา อู้กั๋นต่อ นำสารธรรมมาฝากมาแบ่งมาปั๋นศรัทธาอี่ป้ออี่แม่ต่อเนาะ ก็ตะกี้ได้ในชั่วโมงแรก ชั่วโมงต้นได้นำเตวทูตตังห้ามาแสดงธรรมแก่ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายคนอาจจะคิดว่าต้านอาจ๋ารย์ยังเอาอานิสงส์ปี๋ใหม่สงกรานต์มาเตสน์นะ หรือว่าธรรมเกี่ยวกับตี้มาของปี๋ใหม่ อาตมาก็มากึ๊ดว่าธรรมปี๋ใหม่ก็ดี อานิสงส์ปี๋ใหม่สงกรานต์ ครูบาอาจ๋ารย์ตี้จัดรายก๋านในคลื่นของสีขาวของเฮาหลายรูปหลายองค์ บางเตื้อก็เตสน์ซ้ำกั๋นไปซ้ำกั๋นมาเนาะ ก็เลยเอาธรรมทูต เตวทูตตังห้ามาเตสน์หื้อศรัทธาฟัง เพื่อเป๋นข้อคิดสะกิดเตือนใจ๋ว่า โอ้ บ่าเดี่ยวสังขารล่วงไปแล้ว จะได้ตั้งอยู่ อย่าได้ตั้งอยู่ในความประมาทกั๋นเนาะ เอ้า ศรัทธาตังใดนี่ พระ กราบนมัสก๋านเจ้า พระมหาสมชาติ แม่คำแตง คองมี อยู่เมืองฝางเจ้า เจ้าแม่ ฟังหลวงพ่อหลวงพี่มาเจ๊าแล้วเน่อ เจ้า ดีแล้ว วันนี้เป๋นวันจังหันเนาะ ขอสิริมงคลกลับไป คุณคุ้มครองฮักษาข้าเจ้า เจ้า เอา ผมฟังต้านมาตลอด แต่ว่าบ่ได้โทรหา บ่ได้ เจ้า ทุกรูปทุกต๋นทุกองค์มาไหว้สา เจ้า อ้าว บุญฮักษาเน่อ เจ้า เจ้า อ้าว ย่ำตื่นดีก้า เสียงแหบๆ ไปเนาะ ท่านอื่นบ่ต้องฟั่งโทรเตื้อเน่อ บ่ได้เปิดสายเตื้อเนาะ เดี๋ยวค่อยโทรกั๋นแล้วกั๋น อ้าว ศรัทธา เป๋นคติเตือนใจ๋กั๋นนะ เตือนกั๋นไว้ เพราะว่าบางครั้งบางทีความสนุกสนาน ความรื่นเริง บันเทิงใจ๋ในช่วงเทศกาลปี๋ใหม่สงกรานต์นะ หลายคนก็มองหาแต่เหล้าแต่ยา แต่เรื่องตี้จะม่วนจะนั้น อาจจะลืมกึ๊ดไปว่าสิ่งสำคัญตี้เฮาควรน้อมระลึกถึงก็คือสังขารของเฮานี่แหละ สังขารธรรมนี่แหละ ตี้มันเคลื่อนไปล่วงไป แก่ขึ้นไป ความชราเข้ามา ความเจ็บป่วยเมื่อยไข้ก็ตามเข้ามา เฮามีความเกิดเป๋นธรรมดา ความแก่เป๋นธรรมดา ความเจ็บเป๋นธรรมดา ความต๋ายเป๋นธรรมดา ต้องพลัดพรากจากของรักของชอบใจ๋เป๋นธรรมดา นี่ศรัทธาเตวทูตนี่สอนเฮาไว้ เวลาเคลื่อนไป เคลื่อนไป ผ่านไป อายุนักขึ้นนี่ หลายคนก็ยังเหมือนเดิมอยู่ ยังประมาทอยู่เหมือนเดิม บ่ได้กึ๊ดจะเพิ่มเติมสิ่งตี้เป๋นคุณงามความดี เข้าสู่ชีวิตของตั๋วเก่านะ มัวแต่มัวเมาเพลิดเพลินไปกับความสนุกสนานของโลกของกิเลสตี้มันชักชวนหื้อเฮาไปมัวเมาลุ่มหลงอยู่อย่างนั้น ศรัทธา ข้อเท็จจริงของชีวิตมันมีหยังม่วนนักเนาะ แก่เจ็บต๋ายนี่เอาหยังมาม่วน แต่เฮาก็เอาอย่างอื่นมากลบเกลื่อน ความสนุกสนานมากลบเกลื่อน อย่างปี๋ใหม่สงกรานต์นี้นะ หลายคนก็มองว่าปี๋นี้จะซื้อเหล้าไว้กี่ขวด กี่ถัง กี่ลังดี ซื้อเบียร์กี่ลัง คนนั้นจะมา คนนี้จะมา เตรียมก๋านเรื่องก๋านกิ๋นอย่างเดียวละ มัวเอาม่วนอย่างเดียว เตรียมเครื่องเสียง เตรียมคาราโอเกะเนี่ย กะจะร้องเพลงม่วนๆ มันๆ แน่ นี่ กึ๊ดไปเถิงแต่ม่วนๆ นั้นๆ เรื่องสนุกสนานก็มี แต่ว่าคนเฒ่าคนแก่อย่างอี่ป้ออี่แม่เฮานี่ โอ้ กึ๊ดแต่อยากจะเข้าวัดเข้าวา อยากจะไปถือศีลปฏิบัติธรรมนะ นี่ทำหน้าตี้ชาวพุทธตี้ดี ก็กึ๊ดกั๋นไป วันนี้หลายคนก็ไปวัด หลายคนก็ตานกั๋นข้าวละเนาะ บางพ่องก็จะแหไปวันพูกวันฮือหยังก็ว่ากั๋นไป แต่ส่วนใหญ่เปิ้นก็จะไปกั๋นวันนี้ อี่ป้ออี่แม่ตังหลาย หลายคนก็คงจะตระเตรียมเกียมดาเรียบร้อยแล้วเนาะ ตี้จะไปวัดไปวาหรือว่าตานขันข้าว ฮีตฮอยของคนเหนือของล้านนาของเฮามีหลายอย่างศรัทธา ในประเพณีสงกรานต์ตี้ทำหื้อบ่าเดี่ยวนี้นะ องค์การยูเนสโกเปิ้นประกาศว่าเป๋นวันเล่นน้ำนะ เป๋นวันสนุกสนานตี้คนทั่วโลกควรจะมาดูมาแอ่วสักครั้งหนึ่งในชีวิต เห็นว่าเปิ้นจะประกาศหื้อเป๋นวันสำคัญวันนึ่งเหมือนกั๋น วันสงกรานต์นะศรัทธา เหตุก๋ารณ์จะเป๋นอย่างใดนั้นก็ดูไป แต่ว่าประเทศไทยของเฮาก็ได้ประกาศเป๋นวันหยุดนะ เป๋นวันหยุดนักขัตฤกษ์นะ หยุดตึง 3 วัน 13 เถิง 15 เนาะ เป๋นวันหยุดราชก๋านเปิ้น นี่ก็อิงต๋ามประเพณีของท้องถิ่นของพื้นที่ ทีนี้เฮามาดูว่าประเพณีสงกรานต์นั้น เฮาจะได้อะหยังจากประเพณีนี้พ่องศรัทธา ประเพณีหรือว่าวัฒนธรรมตี้มันสืบทอดสืบต่อกั๋นมายาวเมินนานนั้น จริงๆ แล้วบ่มีใผสามารถจะไปคุยไปเขียนได้ว่าประเพณีนี้มันเริ่มต้นเมื่อใดเวลาใด ใผเป๋นคนคิดค้นนะศรัทธา มันก้อยก่อตั๋วก้อยเริ่มต้นขึ้น อาตมาคิดว่ามันก็เมินมาแล้วก้าเนาะ ตั้งสมัยบ่าใดบ่าเดิมปู้นแล้ว แต่ประเพณีต่างๆ มันก็เปลี่ยนไป เปลี่ยนไปต๋ามบริบทของสังคมในยุคนั้นๆ นะ บ่าก่อนยุคเกษตรกรรม กสิกรรม คนนี่มีเวลาเยอะ มีเวลาว่างนักเนาะ ลูกหลาน ช่วงปี๋ใหม่สงกรานต์นั้นมันปิดเทอมตั้งแต่เดือนมีนานะศรัทธา ป๋ายมีนาปิดเทอม โอ้ เมษามันบ่ฮู้หยังนะ เริ่มต้นวันตี้ 1 เมษามันว่าเดือนสงกรานต์มันก็เล่นน้ำแล้ว คนสมัยเก่า อาตมาภาพต๋อนเป๋นน้อยๆ ละอ่อนน้อยๆ นี่ก็ต๋อนถ้าเข้าเดือนเมษาแล้วก็ได้รดน้ำ ได้เล่นน้ำแล้วศรัทธา ตั้งน้ำไปตักน้ำกั๋น เอาไปสาวน้ำกั๋นมา ติ้วน้ำ น้ำคุใผน้ำคุมันนะ มาอยู่ข้างตาง เอาก๊อกเข้าไปใส่เหียนะ คนเปิ้นก๋ายไปก๋ายมาขอฮดน้ำเปิ้น เปิ้นบ่หื้อหดก็บ่เยียะแล้ว คนสมัยก่อนเดินเนาะ แต่ว่าสมัยนี้นี่ คนขับรถศรัทธา เปิ้นบ่หื้อหดก็ แต่เปิ้นตะมือใส่ ละอ่อนก็ใค่หดนะ สาดน้ำใส่ คนก็ล้มไปก็มีเนี่ย คนบ่ยอมหื้อหดก็พยายามจะหนี คนตี้อยากจะหดก็พยายามจะหดหื้อถูก ก๋ายเป๋นทำหื้อเกิดอุบัติเหตุไปก็มี จริงๆ แล้วมันเป๋น อู้เถิงแล้วนะ คนตี้ไปตักน้ำมานี่ จิตใจ๋ดีงามนะศรัทธา หันเปิ้นเดินตางฮ้อนเนี่ย อยากจะหดน้ำเปิ้น อยากจะเอาน้ำเนี่ยมาราดรถหื้อเปิ้นได้จุ่มได้เย็น ก็เอาน้ำตักน้ำมา อุตส่าห์ไปตักน้ำในบ่อในหยังหาบมา มาหดมารด นี่ก็ถือว่าจิตใจ๋ดีงาม โดยเฉพาะเด็กๆ ละอ่อนนี่ อยากจะสนุกสนานไปตวย หันเปิ้นเปียะม่วนใจ๋ หันเปิ้นเย็น อุ้ย ม่วนใจ๋ มีความสนุกสนานแฝงอยู่ แต่จริงๆ แล้วในก๋านสาดน้ำเล่นน้ำสงกรานต์นั้น เพื่อจะคลายความร้อนตี้ในช่วงเดือนเมษาเนี่ยศรัทธา อย่างหมู่เฮาต้านเจ้าก็ฮู้กั๋นดี ช่วงนี้อากาศมันฮ้อน มันแห้ง มันฮ้อน ก๋างวันนี้ไปไหนนี่มันโต้เนาะ ศรัทธา ลำบาก ก็เลยมีก๋านเล่นนะ ประเพณีต่างๆ ก็มี ก็แปลกดีเหมือนกั๋นเนาะ ศรัทธาญาติโยม เปิ้นก็ผูกหื้อมันเข้ากับเหตุก๋ารณ์ สถานก๋ารณ์ สภาพอากาศ เฮาจะสังเกตว่าบางเตื้อหน้าเมษาสงกรานต์นี่ ฮ้อนอยู่แต๊ๆ นี่ หดน้ำกั๋นวันค่ำจ๋นหนาวสั่นก๊อบๆ อะศรัทธาเนาะ นะ มันก็จ้วยคลายความร้อนได้จริงนะ คลายความร้อนได้จริง แต่ปัจจุบันนี้ก๋านหดน้ำอย่างต่างๆ มันก็ค่อยบ่เหมือนเก่า บ่เหมือนสมัยตี้ เหมือนเมื่อสัก 50-60 ปี๋ตี้ผ่านมานี่ ละอ่อนยังม่วนมีความสุข เวลาคนเปิ้นเดินตางขึ้นต่องล่องเตียวไปไหนมาไหน หดน้ำเปิ้นม่วนดี ปัจจุบันนี้ก็ยังมีอยู่ บ่ใจ้บ่มี แต่ว่ามันหดน้ำยากขึ้น ต้องอาศัยความ อย่างเปิ้นว่าทักษะตี้แม่นยำ เปิ้นขี่รถเครื่องมาหดอย่างใดจะหื้อถูกตั๋วเปิ้น ถ้าเปิ้นมาใก้เต็มทีแล้วหดบ่ค่อยถูกอะ ต้องหดก่อนหน้านั้น หรือว่าชิงหดอันก่อน โดยวิธีก๋านของใผของมัน อ้อ หดยาก คนตี้ขับรถก็ เปิ้นก็ว่องไว บ่ค่อยหื้อได้หดน้ำดีๆ เลยก๋ายเป๋นอุบัติเหตุนี้จะได้ยินกู้ปี๋ ศรัทธาญาติโยม บางครั้งนี่เถิงกับเสียชีวิตอะ ก็เพราะว่ากลัวพ่อง คนกลุ่มนึ่งกลัวน้ำ คนกลุ่มนึ่งจะหดน้ำนะ ความตั้งใจ๋จัดดีอะ แต่ทีนี้ก๋านกระทำนี่บางครั้งบางทีมันก็อย่างว่าน่ะเนาะ ละอ่อนก็สนุกสนานเป๋นใหญ่ หดน้ำบางเตื้อน้ำอาจจะนักไป ทำหื้อแรงตี้เฮาสาดไปนั้นโดนรถ มันทำหื้อเปิ้นเสียหลัก เสียหลักแล้วก็เสียชีวิต จนกั๋นอะหยังต่างๆ ได้ ถ้ามีกรณีอย่างนั้นก็ควรตี้ โอ้ จะเปิดโอกาสหื้อละอ่อนเหียกำเต๊อะ หื้อมันหดเหียเต๊อะ แต่บางเตื้อเปิ้นก็จะไปทำก๋านทำงานไปโน่นไปนั่นไปนี่ ถ้ามันเปียะแล้วมันบ่ม่วน ต่างคนต่างมีเหตุผลนะ ศรัทธา ก็ว่ากั๋นไปนะ แต่อู้เถิงว่ารากเหง้าตี้ผ่านมาสมัยก่อน คนเดินเตียวไปเตียวมา เปิ้นเล่นสงกรานต์ ต่างคนต่างมีของตี้จะเล่น บ่าก่อนเปิ้นก็บ่ได้หดกั๋นขนาดนั้น หดกั๋นพอหื้อจุ่มเนื้อเย็นใจ๋นะ หดหมอกปะหมอกพรมกั๋นเนี่ย แต่บ่าเดี่ยวนี้เล่นเป๋นคู่เป๋นถังเลยนะ แล้วก็มันจะมีประเพณีของแต่ละตี้ละแห่ง เปิ้นจัดกิจกรรม อย่างเจียงใหม่ของเฮานี่ก็จัดใหญ่เนาะ จัดใหญ่ทุกปี๋นะ มีก๋านสาดน้ำกั๋น มีก๋านเล่นดนตรีกั๋น ม่วนนั้นกั๋นเป๋นหมู่ เป๋นหมู่เนาะ ก็อันตรายก็มีอยู่ในกิจกรรมนี้เยอะแยะอยู่เยอะเหมือนกั๋น บางคนก็กิ๋นเหล้าเมายานะ ชกต่อยกั๋น ชกต่อยกั๋น ตี๋หัวกั๋นนะ ศรัทธาญาติโยม บางเตื้อก็ลวนลามกั๋น หดน้ำกั๋น เล่นกั๋นไปเล่นกั๋นมา ลวนลามปะแป้ง เกิดความปอใจ๋กั๋น คิงมายุบแก้มแฟนฮากา มาปะแป้งแฟนฮากา อย่านะ ลูกปะกุยจดกั๋นนะ เป๋นเรื่องเป๋นราวก็มี อันนี้คืออะหยังตี้มัน บ่อยู่ในกรอบเนาะศรัทธา พอมันอยู่ในกรอบในระเบียบ หรือว่าความเคารพซึ่งกั๋นและกั๋น มันก็จะมีปัญหา มีปัญหา ในประเพณีรดน้ำดำหัวนั้น ความจริงแล้วสิ่งสำคัญตี้เปิ้นซ่อนไว้นะ คือซ่อนไว้ในกิจกรรมนี้ ก็คือพอมาเถิงวันปี๋ใหม่สงกรานต์นั้น เปิ้นก็จะมีก๋านเข้าทำบุญตักบาตรไปวัดนะ ไปวัดเพื่อจะทำบุญตักบาตร ก็เป๋นโอกาสตี้หื้อคนหนุ่มคนสาวสมัยก่อนนี้บ่ค่อยได้ปะกั๋นนะศรัทธา พอปี๋ใหม่สงกรานต์มาปุ๊บเนี่ย โอ้ ได้ไปวัด ได้ไปทำบุญ ได้ไปทำบุญตี้วัด ทำบุญตักบาตรตี้วัด ก็ได้ไปปบปะ ปบปะเปื้อนฝูง ได้ปบปะผู้บ่าว ไปปบปะผู้สาวแต่งตั๋วสวยๆ งามๆ ไปวัด ถ้าปบปะกั๋นช่วงไปทำบุญ ก็ไปปะกั๋นช่วงขนทรายเข้าวัดนี่ ขนทรายเข้าวัดก็มี แห่ไม้ก้ำสีก็มีเนาะ เปิ้นก็จะเป๋นประเพณีตี้ทำสร้างโอกาสหื้อคนหนุ่มคนสาวได้ปบปะกั๋น บางคนไปปบปะกั๋นก็ไปทำก๋านทำงานต่างตี้ต่างถิ่นมา โอ้ บ่าก่อนเป๋นเปื้อนกั๋น ขี้มูกน้ำลายย้อย แก้มย้อยกาง บ่งาม บ่าเดี่ยวนี้ไปอยู่ต่างตี้ต่างถิ่นมา โอ้ เป๋นรูปหล่อเหียแล้วนี่หมอนี่ แหละแหละนะ คนผู้สาวก็ โอ้ แต่งตั๋วสวยงาม ทาลิปทาแป้งเหีย โอ้ หน้าแจ้งหน้าใสงามผลีผลอ เกิดก๋านทักทายกั๋น จีบกั๋น หยังกั๋น อู้กั๋น ในฐานะเป๋นเปื้อนคนในหมู่บ้านชุมชนตวยกั๋นมาก่อน สร้างสายสัมพันธ์ตี้ดี ติดต่อ จม. จดหมายไปหากั๋นแน่ สุดท้ายได้แต่งก๋านแต่งงานไป ย้อนประเพณีสงกรานต์ก็มีกั๋นเยอะนะ กิจกรรมนี้เป๋นก๋านกิจทำดึงหื้อคนกลับท้องตี้ท้องถิ่น กลับบ้านกลับจองมาหาป้อหาแม่ ได้ทำบุญกับป้อกับแม่นะ วันสงกรานต์คือวันขึ้นปี๋ใหม่ไทยตี้สะท้อนคุณค่าด้านความกตัญญู ความสามัคคี แล้วก็ก๋านเริ่มต้นชีวิตใหม่ ข้อคิดหลักก็คือในปี๋ใหม่สงกรานต์นี้เปิ้นบอกหื้อล้างสิ่งบ่ดีหื้อออกไปนะ ใจ๊น้ำล้างนะ สิ่งบ่ดีตังหลาย ความขุ่นมัวในจิตในใจ๋ โรคภัยไข้เจ็บ หื้อมันตกไปต๋ามไฟ ไหลไปต๋ามน้ำ ล้างออก น้ำนี้มันนะ ดับเหมือนกับธรรมะ มาดับความทุกข์ในจิตในใจ๋ของเฮา ทำหื้อจิตใจ๋เฮาสบายนะ ผ่อนคลายสบายขึ้น เบิกบานขึ้น ใจ๊น้ำเป๋นสัญลักษณ์ในกิจกรรมของเทศกาลสงกรานต์ ออกไปพร้อมกับน้ำสงกรานต์ไปเล่นกั๋น แล้วก็เป๋นประเพณีตี้หื้อคนเฮาได้มีโอกาสแสดงความกตัญญู กตัญญูกตเวทีต่อผู้มีพระคุณ กตเวที ฮู้คุณฮู้บุญตี้คนอื่นทำแต่เฮามาก่อน ก็กตัญญูต่อเปิ้น ใผพ่องล่ะตี้มีคุณต่อเฮามาก่อน ปู่ต๋าน้าลุง ป้อแม่ ปี้อ้ายไต๊หัวของเฮาตังหลาย ถือว่าครูบาอาจ๋ารย์ตังหลายของเฮาเป๋นผู้ตี้มีบุญ ทำบุญแก่เฮามาก่อน ทำบุญโดยเรื่องต่างๆ มากมายเนาะ ดูแล เลี้ยงดู ดูแล หื้อความฮู้ หื้อก๋านศึกษา หื้อความอบอุ่น อุปถัมภ์ค้ำชูเฮามา ถือว่าเป๋นผู้มีพระคุณ เมื่อเฮาฮู้พระคุณของเปิ้น คนดีก็จะต้องกตัญญูตอบแทน ฮู้แล้วก็ตอบแทนคุณของเปิ้น อันนี้เป๋นคุณธรรมสำคัญของคนไทยของเฮาศรัทธา โดยเฉพาะชาวพุทธ เฮายึดถือความกตัญญูกตเวทีเนี่ยเป๋นหลักในก๋านดำเนินชีวิต ลูกเต้าคนใดบ่มีความกตัญญู หรือว่าคนในประเทศชาติใด เกิดในบ้านนั้นเมืองนั้น แต่บ่กตัญญูต่อประเทศชาติบ้านเมืองนะ ได้ฮ่ำได้เฮียนจากครูบาอาจ๋ารย์ ได้ฮ่ำได้เฮียนจากโรงเรียนนั้นโรงเรียนนี้ แต่เมื่อจบไปแล้วได้ความเจริญรุ่งเรืองในก๋านทำก๋านทำงาน ก็บ่ได้นึกเถิงคุณของสถานบ้านเกิด หรือว่าแม้กระทั่งโรงร่ำโรงเรียนตี้เกยพร่ำสอนเฮาต๋อนเล็กต๋อนน้อยมา เอาแต่ตั๋วเองไปรอดอย่างเดียว อย่างนี้ถือว่าเป๋นคนตี้บ่ฮู้คุณ บ่เถิงกับเนรคุณนะศรัทธา แต่ว่าบ่ฮู้คุณ บ่กตัญญูต่อป้อต่อแม่ ต่อถิ่นก๋ำเนิด ต่อสถานศึกษา อันเป๋นสถานศึกษาตี้หื้อก๋ำเนิดตางปัญญาแก่เฮา เฮาจะหันว่าคนในกิจกรรมต่างๆ ในวันสงกรานต์นี่ โอ้ ลูกหลานต่างบ้านต่างจองกลับมาบ้านมาจอง ทำบุญกับวัดวาสาธารณประโยชน์ในหมู่บ้าน ทำบุญกับโรงร่ำโรงเรียน มีกิจกรรมต๋ามโรงเรียนต่างๆ มีก๋านแข่งกีฬาพ่อง อะหยังพ่องเนาะศรัทธา กิจกรรมเหล่านั้นก็จะมาสร้างโอกาสในก๋านปบปะ ก๋านสร้างโอกาสในก๋านทำบุญตวยกั๋น ตั้งผ้าป่ามากองนึ่ง นำสตางค์ไปจ้วยเหลือโรงเรียนต่างๆ เนี่ย วันนี้ก็มีกิจกรรมต่างๆ ตี้เปิ้นทำกั๋น แต่ละโรงเรียนนะ มีศิษย์เก่าเปิ้นทำกั๋น มีหลายตี้หลายแห่งเหมือนกั๋น ปัจจุบันนี้อาศัยเงินนอกระบบ เงินจากผู้มีจิตศรัทธาบริจาค ในก๋านไปจ้วยบริหารจัดก๋านก๋านศึกษา ศรัทธา เปิ้นคิดจ๋ำนวนหัวเนาะศรัทธา นักเรียนมีเต้าหื้อก็คิดไปต๋ามจ๋ำนวนหัว แล้วครูผู้จัดก๋าน ผู้อำนวยก๋านโรงเรียน ผอ. ก็ต้องมาบริหารจัดก๋านต๋ามงบประมาณตี้ได้มา ต๋ามรายหัวตี้รัฐบาลหื้อมา โรงเรียนตี้มีนักเรียนเหลือน้อยนะ รายหัวก็ขาดไปต๋ามจ๋ำนวนนักเรียน เพราะฉะนั้นก๋านบริหารจัดก๋านบางอย่างก็ขาดไปนะ มันบ่สามารถจะเอามาบริหารจัดก๋านแบบตี้โรงเรียนเปิ้นมีนักเรียนเยอะๆ ได้ ก็ต้องอาศัยเงินนอกระบบ โดยก๋านทำผ้าป่าก้า เงินบริจาคก้ามาจ้วยเนาะ วันนี้ก็มีหลายโรงเรียนเนาะศรัทธา ตี้เปิ้นทำผ้าป่าสามัคคีศิษย์เก่าโรงเรียนนั้นๆ ขึ้นมา ศรัทธาอี่ป้ออี่แม่อยู่โรงเรียนใด ถ้าหากเปิ้นมีกิจกรรมโรงเรียนในหมู่บ้านในชุมชนของเฮา ในฐานะตี้เป๋นศิษย์เก่า จะไปลืมนะ ไปร่วมบุญเปิ้นตวย ไปฮ่ายไปฮอมนะ เป๋นแบบเป๋นอย่าง เป๋นก๋านระลึกเถิงคุณครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ของเฮาอาจจะบ่อยู่แล้ว โรงเรียนสถาบันตี้เฮาเกยเฮียน เกยได้ใจ๊ เป๋นตี้อยู่ตี้กิ๋นตี้ฮ่ำตี้เฮียนต๋อนน้อยๆ ยังมีอยู่ก็ไป ไปทำบุญตี้โรงร่ำโรงเรียนของเฮานั้น เพื่อจะหื้อเกิดบุญเกิดกุศล บ่ใจ้แต่วัดอย่างเดียวเนาะศรัทธา มีกิจกรรมตี้วัดเปิ้นฮอมกิ๋นฮอมตาน เฮาก็ฮอมกั๋นคนเล็กคนน้อย ในเทศกาลนี้เป๋นก๋านทำบุญ ก๋านใส่บาตร ก๋านตานหาผู้มีอุปการะคุณตังหลายก็เหมือนกั๋น อันนี้ก็นึกเถิงคุณเปิ้น ละสมบัติเฮือกสวนไร่นา ทำหื้อเฮาได้ประกอบอาชีพต่างๆ ได้ ก็กึ๊ดลำเปิงกึ๊ดเถิงเปิ้น ก็ทำบุญไปหื้อเปิ้น คนไทยของเฮานี่ทำบุญหลายรอบ เข้าวัสสา ออกวัสสา ปี๋ใหม่เมียง ปี๋ใหม่ไทย ทำหมดอะ ศรัทธา ประเพณีเดือน 4 เดือน 4 เป็ง เดือน 10 เป็งเนี่ย ทำบุญหาผีต๋ายอย่างต่างๆ ก็ทำกั๋นมาโดยตลอด วันตี้จะสนุกสนานก็กึ๊ดเถิงป้อแม่ปู่ต๋าน้าลุงตี้เปิ้นได้มอบทรัพย์สมบัติไว้หื้อเฮา ก็ทำบุญไปหาเปิ้น เป๋นสิ่งตี้ถูกต้อง เป๋นประเพณีตี้ดีงามศรัทธา นอกจากก๋านกระทำบุญรดน้ำดำ ทำบุญอย่างนี้แล้วนะศรัทธา ก๋านตี้เฮาไปรดน้ำดำหัวผู้เฒ่าผู้แก่นะ เริ่มจากปู่ต๋า ป้อม่อนแม่ม่อน ปู่ต๋าน้าลุงของเฮา ป้อแม่ของเฮา ไปจ๋นเถิงครูบาอาจ๋ารย์ตี้มีคุณูปการ หื้อความฮู้แก่เฮา มาอบรมบ่มนิสัยเฮา หื้อได้เป๋นคนดี หื้อใหญ่หน้ากาวานอย่างมีคุณภาพ ระลึกเถิงเปิ้นก็ไปกราบไปสานะ มีข้าวตอกดอกไม้ธูปเผิ้งลำเตียน น้ำอบน้ำหอมเหียนะ แล้วก็มีอะหยังเป๋นของฝากเล็กๆ น้อยๆ นะ ไปฝากเปิ้น เปิ้น โอ้ หันลูกศิษย์ลูกหา ก็ดีใจ๋แล้ว ความจริงนี่ศรัทธา ของฝากนี่ก็เป๋นสิ่งเล็กๆ น้อยๆ ตี้เอามอบไปเป๋นตี้ระลึกบ่ดาย แต่ส่วนตี้เปิ้น ภูมิใจ๋ตี้สุดคือลูกศิษย์ลูกหาได้กลับไปแอ่วกลับไปหา บ่ลืมคุณของครูบาอาจ๋ารย์ เปิ้นก็ภูมิใจ๋แล้ว เพราะว่าได้สั่งสอนลูกศิษย์ลูกหาไป เขาเป๋นคนดี เขาเป๋นคนตี้มีความกตัญญู เปิ้นก็ภูมิใจ๋ละ นี่ อย่าไปละไปทิ้ง นอกจากป้อจากแม่ก็ยังมีครูบาอาจ๋ารย์ของเฮา ตลอดเถิงพระสงฆ์องค์สังฆเจ้าตี้เฮาเคารพนับถือเนาะ ก็ไปคารวะดำหัวเปิ้นต๋ามโอกาสต๋ามเวลาตี้มี แสดงเถิงคนไทยนี่มีความละเอียดอ่อนเนาะ ในวัฒนธรรมประเพณีต่างๆ เฮาได้เริ่ม วันนี้เป๋นวันตี้เฮาจะได้แสดงออกเถิงความกตัญญูกตเวทีแล้วศรัทธา ต่อบ้านเกิดเมืองนอน ต่อวัดวาอาราม ต่อชุมชนของเฮา ต่อป้อแม่บิดามารดาครูบาอาจ๋ารย์นะ แสดงออกกั๋นหื้อนักๆ ไปแอ่วไปแหวงหาครูบาอาจ๋ารย์ ผู้เฒ่าผู้แก่ ไปรดน้ำไปดำหัวเปิ้นนะศรัทธา อย่าไปหื้อมัน ประเพณีตี้ดีนี้มันขาดหายไป มีแต่ม่วนอย่างเดียวนั้นก็ โอ้ เสียดายเนาะ บางคนก็กิ๋นเหล้าจ๋นบ่ได้ไปไหนศรัทธา เออ กิ๋นเหล้าเมาตลอดปี๋ใหม่ เออ เสียดาย บ่ได้แสดงออกเถิงความกตัญญูกตเวทีสักกำ มีแต่แสดงความสามารถพิเศษนะ กิ๋นเหล้า สนุกสนานนะ หรือว่าบางทีก็มีก๋านทะเลาะวิวาทกั๋นไปเหียนะ ปี๋ใหม่ก็เลยก๋ายเป๋นปี๋ตี้ทำหื้อมีอกุศลกรรมเกิดขึ้นเจริญกว่ากุศลกรรม ปี๋ใหม่ต้องหื้อกุศลกรรมเจริญศรัทธา ถ้ากุศลกรรมเสื่อม กรรมดีเสื่อมนะ กรรมชั่วเพิ่มนี่ โอ้ บ่ดี กรรมชั่วจะต้องลด กรรมดีจะต้องเพิ่ม เถิงจะเป๋นกำไรของชีวิตเฮาเนาะ แล้วก็ความสมัครสมานสามัคคีคือสิ่งตี้ประเพณีปี๋ใหม่เนี่ยเปิ้นทำกั๋นขึ้นมา ขนทรายเข้าวัดคนละก๊อกสองก๊อกนะศรัทธา เอาเข้าเอาเข้าก็ อู้ ได้เป๋นก๋องทรายใหญ่ๆ เป๋นเจดีย์มา แห่ไม้กำสีนี่ศรัทธา คนละอันสองอันไปกำไม้สะหลีมหาโพธิ์ ควรจะเป๋นของดีๆ หน้อย บางคนเปิ้นเอาท่อ PVC มาพันๆ รวมกั๋นนะ ปันเป๋นสีเหีย ใส่ไม้ง่ามไม้กำ เอาไปกำต้นสะหลีมหาโพธิ์ เถิงเวลาหมดเทศกาลแล้ว ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเอาไปใจ๊ประโยชน์ได้ หรือแม้กระทั่งว่าเอาไปหื้อศรัทธาปี้น้องจาวบ้าน เปิ้นไปทำประปากาอะหยังกานี่ก็ใจ๊ประโยชน์ได้ หรือว่าถ้าจะเป๋นไม้ก็แทนเอาคนอันสองอันรวบรวมกั๋นสี่ห้าครอบครัว 10 ครอบครัว ได้ต้นไม้ต้นสักต้นนึ่งนะ ปู๋จามาซื้อมา ต้นใหญ่ๆ หมอกปอหามได้แบกได้นี่นะศรัทธา เวลาหมดกิจกรรมแล้วนะ ครูบาอาจ๋ารย์เปิ้นก็เอาไปเป๋นประโยชน์ในก๋านบูรณะเสนาสนะนะ ต่างๆ ได้ ก็ใจ๊ประโยชน์ได้ แต่ว่าถ้าต้นเล็กต้นน้อยไป มันปัญหาก็คือ มันใจ๊ประโยชน์บ่ได้ มันพอใจ๊ประโยชน์บ่ได้ก็เอาไปใจ๊ประโยชน์บ่ได้นั่นเองศรัทธา เอาไปขว้างไปทิ้งบ่ได้เนี่ย ก็ควรจะหาอะหยังตี้มันใจ๊ประโยชน์ได้ไปทำเนาะ อย่าลืมว่าปี๋ใหม่นี้ต้องใจ๊ชีวิตอย่างมีสติ จะเดินเหินไปไหนตี้ไหนก็ดีต้องมีความปลอดภัย ลูกหลานจะไปตี้ไหน ป้ออุ๊ยแม่หม่อนต้องบอกต้องตักเตือนเนาะ จะไปเยียะหื้อเขารำคาญนะ อู้กั๋นดีๆ บอกเขาหื้อเข้าใจ๋ เออ บ่าบึดกลับมาบ้านเนาะ มากิ๋นข้าว อี่แม่จะทำกับข้าวลำๆ หื้อกิ๋น แก๋งแคตี้อ้ายชอบนะ นะ ขับรถระวังเนาะลูกเนาะ ช่วงนี้มันคนนัก ถนนคนใจ๊ถนนเยอะ ถ้าขับเร็ว เฮาบ่จนเขา เขาก็จะจนเฮานะ ระมัดระวัง ถ้าเป๋นไปได้ ถ้ากิ๋นเหล้ากิ๋นยาบ่ต้องขับเนาะลูกเนาะ หื้อเขามาส่งเอาเนาะ เอ้ ถ้าเมา บอกกั๋นไว้นะ บอกอู้จ๋ากั๋น จะไปจ่มไปด่านัก ลูกหลานบางเตื้อกำจ่มกำด่า ทำหื้อเขาอาจจะ รำคาญนะ รำคาญก็กิ๋นเหล้าเมานะ บ่เอาต๋ามกำตี้เฮาว่าแล้วนะ เกิดปัญหาขึ้นมา เฮาก็จะเสียใจ๋ปายหลังเนาะ อ้าว แล้วก็เรื่องของก๋านสรงน้ำนะ ทำบุญตักบาตร ทำจิตใจ๋หื้อบริสุทธิ์ หื้อเป๋นสิริมงคล ในช่วงปี๋ใหม่สงกรานต์นี้นะ สรงน้ำพระนะ แต่ละวัดละวาเปิ้นมีสรงน้ำพระ แล้วก็กราบขอพรผู้หลักผู้ใหญ่ในหมู่บ้านในชุมชน หรือว่าญาติปี้น้องต่างตี้ต่างถิ่นก็แล้วแต่ ใผจะเดินทางไปตี้ไหนได้ก็ไปต๋ามตี้เฮาได้กึ๊ดเติงไว้เนาะ อย่าลืมว่าวันเวลาล่วงไป ผู้หลักผู้ใหญ่ของเฮาก็อาจจะล่วงไปเหมือนกั๋นนะ บางคน โอ้ จะว่าจะไปดำหัวครูบาอาจ๋ารย์ ว่าจะไป ว่าจะไป เออ เอาไปเอามาครูบาอาจ๋ารย์ ญาติผู้ใหญ่จากละไปเหียนะ ก็บ่ได้ไปสักกำเนาะ ก๋านเล่นน้ำก็ขอหื้อเล่นกั๋นอย่างสุภาพ รักษาวัฒนธรรมไทยอันงดงาม ก๋านใช้แป้งหรือก๋านสาดน้ำตี้รุนแรง เป๋นก๋านกระทำตี้บางทีเป๋นความบ่เหมาะสม ใช้แป้งนี่ผู้หญิงนี่เปิ้นฮักนวลสงวนตั๋ว บางเตื้อเปิ้นมีแฟนไปยุบแก้มยุบกางเปิ้นเนี่ย อาจจะพลาดพลั้งไปยุบอย่างอื่นนะ มีปัญหากั๋นแหม ควรจะอยู่ในความเหมาะสม ควรจะขออนุญาตก่อนได้หรือบ่ได้ แล้วก็บ่ควรจะทำอะหยังตี้เป๋นก๋านล่วงเกินเนาะ ถ้ามีทำด้วยกิเลสตัณหาเกิดก๋านล่วงเกินขึ้นมานี้ มันก็เป๋นปัญหาตางกฎหมายแหม นี่ แล้วก็ก๋านขับขี่นะ ถ้าดื่มแอลกอฮอล์ก็บ่ควรจะขับขี่ เดี๋ยวนี้เปิ้นตรวจ เปิ้นจับ เปิ้นยับแต๊นะ ศรัทธาก็เสี้ยงตังค์แต๊ บางเตื้อบางที ปี๋ใหม่สงกรานต์ไปนอนในคุกปู้นนี่ อายเปิ้นเนาะ จะไปหื้อลูกหลานเป๋นอย่างนั้นเนาะ นี่ฝากกั๋นไว้ เตือนกั๋นไว้ ก็ปี๋ใหม่หื้อมันมีดีกว่าปี๋เก่านะ พืชตี้มีเหง้าทุกปี๋ทวีผลนะ มนุษย์เฮา จาวบ้านเฮา คนเฮานะ ถ้าคุณงามความดีบ่เพิ่มพูน บ่เพิ่มผลแล้ว ก็ถือว่ากุศลของปี๋ใหม่นี้บ่เกิดขึ้น ศรัทธา เอาละ ได้อู้ได้จ๋ากั๋นมาปอสมควร โอ้ ขออนุญาตเนาะ อ่านรายจื้อคนตี้เปิ้นฮ้ายฮอมมาสักหน่อยก่อนเนาะ ศรัทธา แล้วก็จะเปิดสายเนาะ แม่อุ๊ยบัวเรือนงามเนาะ ฝากหลวงปู่พระครูสุจิตานุรักษ์ไว้นะ ถวายปัจจัยท่านมหาสมชาติมา 100 บาท แล้วก็ครูบาอาจ๋ารย์อีกหลายรูปเนาะ อาตมาฮับมานี่ของตุ๊ลุงยอง อาจ๋ารย์วรรณชัย อาจ๋ารย์วรรณชัย ตุ๊ลุงยอง พระครูอภิวัฒนวิกรมเนาะ ตี้อยู่ตี้อาตมานี่นะ แล้วก็ตี้หลวงปู่ดอย ท่านครูชลธารพิทักษ์ อีกหลายท่านนะ ก็ถวายไปเรียบร้อยแล้วเนาะ แม่ย่า แม่อุ๊ยบัวเรือนงาม แม่กองคำ นันตาปุก ศรีมวลเกล้า ร่วมบุญสถานี 100 ดำหัว 100 ป้อบุญเรืองนะ ป้อบุญเรือง แม่บุญเทียม จันตะวงศ์ พันตำรวจเอกสราวุธ จ่าสิบเอกวัฒนชัย จันตะวงศ์ พร้อมครอบครัว ได้ร่วมบุญเป๋นเจ้าภาพ ได้ร่วมบุญค่าสัง 1,500 บาท วิทยุ 350 บาท ค่าหินดินทรายปูน 200 บาท ตี้เหลือฝากรดน้ำดำหัวพระสงฆ์ตวยเจ้านะ ถวายปัจจัยมา 2,200 บาท อนุโมทนาบุญเนาะ แม่สุขคำ ป่าแล้วแพะดอนตันนะ ฮอมสังนะ 1,500 บาท วิทยุหนึ่งเครื่อง 350 บาท อนุโมทนาบุญอี่แม่ คุณโยมธนากร พรอำพูน คุณโยมดานุภา พรอำพูน คุณโยมดัญญาณเดช พรอำพูน ครอบครัว พรอำพูนนะ สามป้อแม่ลูก ได้ถวายปัจจัยมา 500 บาท ร่วมบุญสถานีวิทยุ แม่บัวคำ พรหมแก้วงาม พร้อมครอบครัวนะ คุณชุติเดช แล้วก็คุณโยมท่านรองเนาะ ท่านรองพัชริยา สาระยิ่งนะ ได้ร่วมบุญโต๊ะจีนมาหนึ่งโต๊ะ 1,000 บาท แม่ลา โยนิตนะ ได้ถวายปัจจัยร่วมเป๋นเจ้าภาพวิทยุหนึ่งเครื่องนะ อนุโมทนาบุญ ต้านอาจ๋ารย์สมพล คุ คุณโยมผ่องพรรณ วัฒนานนท์ พร้อมกับลูกๆ ของเปิ้นทำบุญร่วมกับโครงการเปิดสถานีวิทยุ 1,000 บาท อุทิศหื้อแม่อุ๊ยพัด อินฟู อายุ 92 ฟังรายการประจ๋ำนะศรัทธา อี่แม่บ่ได้ตันร่วมบุญสักกำ ได้เสียชีวิตไปก่อนแล้ว ปี้น้องบ้านต้าเลาะ แม่ยายหมื่นชน ชลพลเนาะ พร้อมครอบครัวบ้านแม่ฮวก ร่วมบุญสร้างมา 1,500 บาท แม่ย่านางคำอ้าย ดำหัว เป๋นเจ้าภาพสังหนึ่งชุด 1,500 บาท ตานเอาไว้ไปหน้า แม่ย่านางร่วมบำบุญสถานีแหม 500 บาท คุณโยมพัชรินทร์ วงศ์มานิต อันนี้ถวายปัจจัยไปปู๊นศรัทธา ไปร่วมบุญตี้อันไหน วัดแม่หลองใต้นะ อันนึกบ่ออก แล้วก็อนุโมทนาบุญขอบคุณกับปี้น้องเน่อ ศรัทธาญาติโยมบ้านปางปอย ร่วมบุญเป๋นเจ้าภาพโต๊ะจีนมาหนึ่งโต๊ะนะ แม่อี แม่อามเขานะ แม่นาง แม่หนุ่ม พร้อมกับญาติๆ ของเปิ้น แล้วก็แม่ โยมแม่อันหยัง โยมแม่มีชัย พิญโญภาส พร้อมครอบครัว เป๋นเจ้าภาพสังมาแหมหนึ่งชุดนะ อนุโมทนาบุญเนาะ อ้าว ศรัทธาญาติโยม ก็ขอบคุณอนุโมทนาบุญไปแล้ว มีเวลาหื้อศรัทธาโทรสัก 5 นาทีเนาะ อ้าว ใผจะโทรมาก็โทรเนาะ 0808844173 0808844173 แม่เพ็ญศรี หรือว่าแม่รอง เคหะรุณ เอาโต๊ะจีนหนึ่งโต๊ะนะ 1,000 บาท อุทิศหื้อป้อ แล้วก็เตวบุตรเตวดา ขอบคุณอนุโมทนาบุญ หลายคนหลายท่านนะ เปิ้นฮอมมา เดี๋ยวก็จะทยอยประกาศไปเนาะศรัทธา 0808844173 แล้วโทรกั๋นมาอู้มาจ๋ากั๋นสักเล็กน้อยก่อนจะหมดเวลา ก่อนตี้จะได้พัก วันนี้ก็เตรียมตั๋วไว้เน่อ ปี้น้องโทกหัวช้าง ปี้น้องบ้านสี่หมวดเก๊า แล้วก็ปี้น้องบ้านแพะดอนตัน นะ หนองห้า แล้วก็หนองหวง หงวัดเฒ่าเนาะ ตี้เปิ้นจะทำบุญตานขันข้าววันนี้ ก็จะไปเส้นทาง ศรัทธาญาติโยมท่านใดตี้เตรียมไว้แล้วก็ ตี้ได้นัดหมายกั๋นไว้แล้วก็รอสักกำเน่อ เจริญปอนแม่สมบูรณ์ บ้านไร่ศิลาทอง ไหว้สาเจ้าตุ๊ลุง เออ อัน จดสังหื้อแม่ แม่ฮอม 100 เน่อ เจ้า ฮอมสัง 100 เนาะเจ้า เจ้า ก็ 300 ไปหน้า แล้วก็ฮอมสถานีวิทยุแหม 100 แม่สมบูรณ์ เจ้า แล้วแม่จะโอนไปทีหลังนะ 100 สถานี จ้า เจ้า สาธุค่ะ ไปแม่ก็จะโทรบอก จ้า บุญฮักษาเจ้า แม่ฟองจันทร์ แม่ฟองจันทร์ เจ้า แก้วไหว้สาเจ้า เจ้า ฟัง แม่ เจ้า แล้วเจ้า ตั้งแต่ตุ๊ลุงละ อ๋อ เจ้า เจ้า สาธุเน่อ กำลังใจ เจ้า บุญฮักษาเจ้า เจ้า เจริญปอน 9092 ครับ กราบนมัสการครับ ครับผม ครับ อัน ผมเคยให้พระอาจารย์เล่าอย่างนั้น เข้าใจ๋ เข้าใจ๋ตี้เปิ้นเยียะอันวันจะหาเล่าเนี่ย ก็ต้องแก้เปิ้นเยียะ เข้า ถอยมาจะได้ครับ อ๋อ เรื่องหยังก็ ข้าวแจกข้าวจานนะครับ ข้าวแจกข้าวจานเนาะ เออ เปิ้นเยียะวันจะหาเล่าเนี่ย มีถอยมาจะได้ครับ อ๋อ เออ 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 เดี๋ยวก่อนไปเซาะหาข้อมูลก่อนนะ นี่ผมเคยได้ยินแต่นั่นนี่นะ เออ เคยได้ยินแหละครับ เออ แต่ละตี้ เคยหันเนี่ยเหรอครับ หันเปิ้นเยียะเนี่ยเหรอ บ่หัน บ่หัน ได้ก็ม่วนอย่างเดียวอะ ละอ่อนอะ เออ ครับ เออ ครับ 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 สาธุ ป้อ ครับ สาธุครับผม ครับผม เออ อ้าว ละอ่อนม่วนอย่างเดียว ข้าวแจกข้าวจาน เดี๋ยวจะถามก่อน อ่ะ ยายพร น้องวัวแดง ก็ขออนุโมทนาเน่อ ดีมีสุข ไม่ได้เจ็บ ไม่ได้ไข้หยัง มีอายุ 120 ปี๋ มีโชคมีลาภ ขอ หื้ออายุมั่นขวัญยืน อยู่ตวยศรัทธาไปเป๋นเนิน สาธุ อ่ะ ยายพรอวยพรเก่งตะ แม่แก้วกาดโป่ง แม่ย่าว่าอย่างใด สวัสดีปี๋ใหม่สงกรานต์ สวัสดีปี๋ใหม่กับตุ๊ลุง เจ้า ฟังธรรมะเข้าใจ๋ดี ต้องเหมาะใจ๋ เออ ท่องไว้นักกะก้านี่ อันเนี้ยก็กำปันปอนน่ะ ลูกหลานเต็มบ้านแหมอะ เออ เดี๋ยวแล้วปี๋จะไปเบิกตังค์เน่อ เกียมไว้ ใส่ย่ามไว้เยอะๆ เอ้า สาธุ ปั๋นแม่จงดีน้อย จะหมดเวลาแล้ว เจริญปอนแม่จงดี เจ้า โอ้ แฟนคลับเปิ้นนัก เอฟซี เออ วัน เนี่ยเลยบ่ใค่โทรนะ เออ น่ากล่าว จะเป๋น 10 ครั้งปุ้นนะเนี่ย โอ้ย วันนั้นไปมองหา เอ๊ะ อันนั้นอี่แม่มาหันหมู่อันไตเปิ้นเอาอันโรงทานมา นึกว่าแม่มาตวยนะ วันนั้นบ่ได้ไปเนาะ อ๋อ วันนี้ลงมาหาหลานเจียงใหม่ได้แล้วเจ้า อ๋อ เจ้า อี่แม่ ต๋อนนี้อยู่เจียงใหม่เอง เจ้า บ่ได้ วันนั้นเฮาไปห้วยงู วันตี้ 25 นี่ วันตี้ แม่ก็ไปสองตู้ เออ เออ 25 น่ะ เจ้า อี่แม่ เออ น่ะก็เอากอหมู่ปังปอยไปตวยสามคน เออ อี่แม่เป๋นคนคัดสรรเอง เออ งานนี้ขาดอี่แม่บ่ได้ง่อม โอ้ เป๋นใหญ่อย่างอั้นลำหลวง ใจ้ก้า อย่างเปิ้นอย่างตั๋วนี่ก้า เฮาบ่ใจ้ใหญ่ เฮาเป๋นคนน้อยๆ แต่ว่าไปไหนแล้วมันอบอุ่นกั๋นน่ะเนาะแม่เนาะ ไปไหน เออ ไปไหนเฮาบ่หันอี่ เอาอย่างต้อยก้นมันเป๋นปุ๊กอยู่ เออ นั่นก้า บ่หันอี่แม่ก็ง่อม อี่แม่บ่หันเฮาก็ง่อมนะก้า เจ้า อนุโมทนาบุญ ขอบคุณแม่นะ แม่ก็จะเอาโต๊ะจีนเดี๋ยวโต๊ะเน่อ อ๋อ ได้ก้าโยมแม่ จด เดี๋ยวจดไว้หื้อแม่ ของกระทานเหรอ เจ้า ตุ้น เจ้า เจ้า อันนั้นวันตี้ 18 นี่ อันก็จะบอกกับลูกน้อง อ้าว ใผจะร่วมกั๋นนะ อย่างใดอย่างก็จะได้กั๋นเนาะ ถ้ามันได้เกินนั่นก็บ่เป๋นหยังเน่อ เอากระยอดมาปอบอกคนนั้น ถ้ามันได้เกินนั่นก็บ่เป๋นหยัง สาธุเจ้าแม่ เออ เฮาก็เกรงใจ๋เปิ้นเนาะ เจ้าแม่ โอ้ มันถี่เกินงานแม่ ใจ้ ใจ้ เจ้า ถูกต้องแม่ ถี่เกิน วันนั้นแม่ได้ไปส่งอันร้อยเอกชยาภรณ์น่ะ โอ้โห ดีใจ๋ เออ น่ะ เฮาบ่ได้ไปสักกำ เฮาไปปุ้นเหียอี่แม่ ได้ขึ้นไปผ่อครั้งสุดท้ายเปิ้นแหมหมอ หน้าต๋าเปิ้นก็ยังดีอยู่ก้อย เออ เจ้า เจ้า ปะกั๋นครั้งสุดท้ายเมื่อเฮาไปตานเตียนตี้อันภาคอีสาน ใจ้ ใจ้ ตอนนั้นเปิ้นก็อ้วนท้วนสมบูรณ์อยู่แล้วเนาะ เจ้าแม่ เออ อ้าว ออกรายก๋านแล้วรบกวนแค่นี้เนาะค่ะ สาธุค่ะ แม่บุญฮักษาเจ้า แม่ สังฆทานหนึ่งชุด โต๊ะจีนหนึ่ง หนึ่งชุดเจ้า ค่ะ ค่อยไปมอบหื้อวันนั้นเนาะ สาธุเจ้าแม่ เจ้า อยู่กับละอ่อนในบ้านออกไปไหนได้เตื้อ ไปตางก็ให้ มีใครให้มาทำบุญนั่นนี่นะ เจ้า อ้าว แม่หม่อมอินแก้วแหมเล็กน้อยตันก็เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระมหาเจ้า เออ อนุโมทนาตวยเน่อเจ้า เจ้า เจ้า แม่บ่ได้ไป อ้าว บุญฮักษา มีกั๋นอยู่ดีมีสุขเน่อ เหมือนกั๋น เหมือนกั๋น อ้าว เวลาหมดพอดี แม่หม่อนอวยพรไปตวยเน่อ อายุ วัณโณ สุขัง พลัง